오스 반갑습니다. 프로필의 성훈입니다. 아우 집에 뭐 이상한 게 지금 옆에 붙어가지고 밤낮으로 괴롭히고 있습니다. 소리 한번 들어보시죠. 여기 어디 벽 쪽에 지금 뭐가 있습니다, 여러분. 효과음을 넣은 게 아닙니다. 실제로 들리고 있는 것들입니다. 지금 이것들이 지금 몇 날 며칠을 지금 괴롭히고 있는지 모르겠습니다. 일단 이렇게 된 거 씻고 사람답게 좀 정신을 좀 차리고 오늘 이 문제를 한번 타파해 보도록 하겠습니다. 씻고 왔습니다. 제가 씻고 왔는데 지금 더 난리거든요. 한번 들어보실까요, 같이? 휴일 같은 날은 좀 늦게 꿀잠도 잘 수 있고 이래야 되는데 정말 아침에 강제 기상해버렸어요. 이게 영상에서는 얼마나 시끄럽게 당길지 잘 모르겠는데 현장에서 들어보면은 장난이 아니거든요. 여기 지금 뭐 창문이 하나 있는데 이 뒤에가 그냥 바로 옆집 벽이에요. 그 사이에 뭐가 지금 와가지고 막 막 이러고 있는 것 같은데 가라고 했으니까 좀 조용하겠죠 이제. 전혀 해결되지 않았습니다. 도저히 이렇게는 안 된다 싶어서 우리 또 저명하신 대박사 비둘기 박사를 오늘 집으로 지금 모셨거든요. 그러니까 오늘 이분의 도움을 받아서 이 비둘기 사태를 반드시 종결짓도록 하겠습니다. 무슨 수를 써서라도 이 비둘기들을 다 몰아내도록. 아이고 오셨습니까? 안녕하세요. 장난 아니지? 맞네. 5마리 있는 거 같아. 마리수까지 바로 파악이 된다고? 짝이에요, 2마리가. 심각하다 이거. 소리만 들어도 가족 관계까지 다 파악해버리는 역시 새 박사. 잠을 못 잔다 잠을. 솔루션이 필요합니다 이거는. 자 오늘의 솔루션을 맡아주실 우리 윤도부 선생님. 소개하겠습니다. 조류계의 또 윤무부 박사님이 계신다면 네. 비둘기계의 윤도부 선생님. 네, 저는 좀 전문적으로 비둘기만 연구를 하고 있기 때문에. 살아있는 평화의 상징이시군요. 그죠. 근데 비둘기 소리가 이렇게 시끄러운 줄 몰랐다. 이거 어떻게 해결했어? 방법이 좀 여러 가지가 있는데 어. 이거 한번 쳐보셨어요? 이거 안돼 안가. 타이밍 맞춰서 해봤어요. 타이밍이 필요하다. 근데 이게 타이밍이 좀 중요해요. 이게 무슨 타이밍? 날아와서 앉자마자 탁 이렇게 쳐야지 놀래서 내가 앉으면 이제 딱 소리가 나는구나 해서 안 앉거든요. 아니 침대에 누워 있었는데 그걸 타이밍 맞춰서 칠 그게 어딨어? 이거는 퇴치할 마음이 없으시면 대기를 하고 있어야 돼요. 이 정도 노력은 해야지 비둘기를 대체할 수가 있어요. 저도 일을 가야 되고 좀 할 게 많은데요. 오늘 일 안 갔잖아요. 오늘 쉬는 날인데. 쉬는 날에 있다 이게 대기하고 있다 앉으면 막 이렇게 쳐야지. 근데 이것도 벽을 치면 안 되고 이런 창문 창문을 이렇게 쳐줘야지 소리가 나잖아요. 소리가 좀 더 큰 쪽으로. 그래서 앉자마자 탁 쳐야지 놀래라 하면서 가는 거니까. 지금 또 소리 안 난다 근데. 내가 온 걸 느꼈나 애들이? 역시 비둘기의 천적. 잠깐 기다렸다가 비둘기가 앉는 딱 기척이 들린 다음에 치는 걸 한번 1단계로 한번 해보고 이게 안 되면 다음 단계로 다음 스텝 솔루션을 한번 해보도록 하겠습니다. 네. 처음에 뭐 고양이나 쥐가 돌아다니는 줄 알고. 왔다. 맞네. 창문. 맞죠? 안 들리죠 지금? 계속 말벌 아저씨처럼 뛰어다녀야 되는 거야 이럴 때마다? 이게 여러 번을 해야지 애들이 내가 앉을 때마다 이렇게 큰 소리가 나는구나 해서. 근데 이러다가 또 온다니까. 몇 번을. 왔다. 안 간 것 같은데? 우린 다음 솔루션 있어요. 다음 솔루션 뭔데요? 이거 하면 아마 확실히 퇴치가 될 거야 아마. 뭔데? 이게 비둘기들이 아무래도 이제 먹이사슬 있잖아요. 그 맹금류 소리를 틀면은 본능이 기억을 한다고 이제 DNA가. 독수리 소리 같은 거. 그렇죠. 매나 독수리 이런 소리를 틀어주면은 천적이 사나해가지고 안 올 수도 있어요. 지금 벌써부터 좌절하면 안 돼요. 너무 피곤한데 지금. 다크서클이. 아니 오늘. 아니 잠깐만 다크서클 어디까지 내려왔어요? 무서운 걸로 틀어줘. 무서운 걸로. 진짜 무섭다. 엄마야. 소리. 엄마야. 이게 매다 매. 비둘기가 매를 본 거야 이거는. 그래서 매 소리를 들려줘야 돼.
와 라임 지렸다. 강옆에서 저런 거 좀 애들이 매너가 없지. 상도덕이 없는 거지. 상도덕이 없다 진짜. 똥매너. 잠깐. 왔다. 부득거리나. 많이 오네. 자주 오네. 좀 효과 있다 이거. 잠깐 지금 간척하는 걸 수도 있거든요, 애들이. 좀 있어봐야 돼요. 또 틀어야 돼? 이봐 안 갔잖아. 이봐. 얘네 강심장이네. 근데 이러면 이거 계속 틀어놓고 있어야 되잖아 그러면. 그쵸? 아니 형 퇴치하려면 이 정도는 해야죠. 아니 나도 살아야 될 거 아니야. 이거 틀어놓고 살 수 없잖아. 근데 비둘기들보다 이게 더 시끄러운 것 같은데. 다음 단계로 갑시다. 개똥 솔루션. 아직 솔루션 남았어요. 뭔데? 이건 근데 진짜 확실한 방법인데 나프탈렌 화장실에 하는 거. 그거를 진짜 싫어해 애들이. 나프탈렌 냄새, 박하 냄새, 계피 냄새 강한 거 있죠. 이런 걸 맡으면 얘가 왔다가 냄새를 맡고 가요. 그래서 나프탈렌이 직방이에요. 그러면은 그거는 방에다 까는 게 아니라 얘네들 있는 데 깔아야 되는 거야. 그쵸, 앉는 데 깔아야지. 이거 못 넘어가요? 아니 넘어가려면 조심해요 형. 조심. 우와 들고양이 같다. 보여요? 아 여기 무슨 비밀 복도 같은 게 있네요. 비둘기가 이쪽으로 날아온다는 거야? 지금 비둘기가 안 보이거든요. 또 온다고? 여기서 이렇게 소리가 잘 들린다고? 왠지 옥상에서 나는 것 같은데? 여기는 높이가 비둘기 소리가 들릴 수 있는 높이가 아닌데? 날개 소리랑 이런 게 들리려면 옥상에서 나는 것 같아. 안 떨지. 아니 근데 거기서 그냥 이렇게 뛰어내리면 되잖아요. 얼마 높도 안 하구만. 이거밖에 안 되는구만 뭐. 한 편밖에 안 되네. 뛰어내리면 되지 이렇게. 전립선? 이 아픔을 알고 있나 본데? 그쪽도 전립선을 아세요? 컨텐츠 형 엉덩이밖에 안 나와요. 너무 많이 나오나? 여기는 옆집이잖아. 위치상 여기가 맞는데 여기로는 들어올 수가 없어. 화면 한번 볼래 영상? 봐봐. 영상을 판독을 해보니까 이 창문 앞에 이 철창 아니면은 옆집 난간 조금 공간이 거긴 것 같거든요. 위쪽에 있던 거. 네. 잠깐만. 오 여기 무섭다. 여기는 바로 낭떠러지야. 조심해. 이쪽이 똥이 많네. 아 진짜? 아 안쪽에도 똥이 많아요 지금. 이쪽으로 들어와서. 안쪽으로. 그러면 다시 아까 그쪽으로 가서 던져 넣을까? 오케이. 나프탈렌을 사러 가야 되는데. 줘봐. 진짜. 잠깐 딱 5마리인 거 보니까 재맨 거 같은데? 비둘기 천지요. 오, 한 대 좁혀고 싶다 이제. 여기 뭐 비둘기 파크예요. 죄다 비둘기. 우와. 나프탈렌을 샀습니다. 방충 방향 악취를 제거, 비둘기를 제거까지 딱 적혀있으면 좋았을 텐데. 저희는 지금 나프탈렌을 사왔고요. 비둘기 박사 윤도부 박사는 화장실에 대사를 치르러 갔습니다. 나프탈렌을 비둘기에게 선물을 해줘야 되니까 패킹을 좀 해보도록 할게요. 쿠팡 로켓 배송이거든요. 제 마음입니다. 비둘기에게 이렇게 빨리 주고 싶다라는. 한 개에 40알씩 들어있으니까 내 팩에서 160알 정도 선물을 해줄까 합니다. 일 다 보고 와서 시원하게 샀습니다. 나프탈렌 한 팩을 화장실에 넣을 걸 그랬다. 뭐야 니는 이제 슬 기어 나가지고 비둘기도 못 쫓는 주제에. 드디어 쿠팡 로켓 배송 안에 담은 이 나프탈렌 160알을 한번 던져보도록 하겠습니다. 자 일단은 비둘기 저 자식이 와 오케이 딱 잡았어. 야 비둘기가 저렇게 오는구나. 로켓 배송 시작합니다. 이야 야 어휴 야 와 나쁘달라 남자. 지릿. 자 오늘 이렇게 해서 우리 또 저명한 비둘기 박사 우리 윤도부 박사님을 모시고 비둘기 퇴치를 한번 시도해봤는데, 자 이 마지막 솔루션이었던 나프탈렌 솔루션 이거 얼마나 간다 보십니까? 이거는 영구적이에요. 영구적이에요. 자 이 막판에 비둘기 한 마리가 그 현장으로 다시 돌아오는 걸 봤거든요. 거기서
항상 범인은 현장에 다시 돌아오게 마련이야. 그럼요. 나프탈린을 확실하게 뿌려놨으니까 자, 이제 소리가 좀 덜 할 겁니다. 그래서 사실 가루가 저희 영상은 오늘 여기서 마치고요. 저희는 또 다른 재미난 영상으로 돌아오도록 하겠습니다. 다음 영상으로 만나요.